আমার ভুল অই গেছে রে বা, আমারে মাফ করি দিলাও, আমি বুঝ পাইছি না, আমি নিজে জুলুম করিলিছি। আমারে আল্লার বাদে আর তুমি মাফ করো রে বা। আচ্ছা রে বাবা, আচ্ছা, আচ্ছা। কিতা রে বউ? ও তুমার কামর সময় নি? হে, আধা দিন গিয়া আছে। কানো থাকো? কাম এখান ইমার্জেন্সি পড়ার বাদে তুমি তাইন এক ধরম দেখিলাও। কত সময় থাকি তুমার অপেক্ষা করিয়ার। একবার যাইতাম, অনো পড়ছে কাম এগু। এখন তুমার অপেক্ষা করতাম নি না আমার কাম করতাম? কিতা অইছে তুমার? অত বড় ইয়ে করলা, দেরি করলা? হুনো রে বা ভাই, আমি এক কথার মধ্যে পড়ছি, বুঝছো না নি? ফুড়ি এগু দিছলাম বিয়া, আর এখন দামান্দিকে বড় সেতায় মশা খাইতো। সকালে ফুড়ি এগু ফোন করছে, এখন খালি কান্দা রান্দা করের, দামান্দে খালি মারা ধরা করের আর কি, ফুড়ি মশা দিয়ার না করিয়া। মাত খেয়াল করছো নি? অউখানে আমার তুরা অসুবিধা অই গেছে, যাইতাম পারিয়ার না। মন্দিল রে ভাই বালা নায়। সকালে গেছলাম গিয়া তুরা পয়সা লাগিয়া এখানো দেখিনি, তুরা পয়সা উসা পাইলে ফুড়ির মশাগু দিলাইমু। ও একটু দেরি অইছে অখানে আর কি। দাদা, তুমার বাড়িত আমি আছি, আর মশা খান দিলে তুমি তুরা আমার সাহায্য করো না, আর কাম করি করিয়া তুমার তো কাটাই লইবায়। কিতা মাত মাতো? দুই দিন বাদে বাদে তুমি একখান একখান লইয়াও। ও গত মাসো কইলা তুমার ফুড়ি বেমার, ও ওষুধ করতা, ওটা করতা, বিয়া দিছো তুমার দামান্দে ওষুধ করতো, তুমি লাগি যাও ওষুধ করাত। দুই দিন বাদে বাদে একখান একখান বার করো। আইজ তুমি মশা দিতায়, ওটা মশা আবো দুনিয়াত রইছে নি? ইটা তো কত আগে শেষ অইছে, মশা মাশা। ইটা এখন দেখিয়ার আমি জানি, তুমার দ্বারা আমার অইতো না। তুমারে এই অ্যাডভান্স দিতে দিতে আমি রাখা অইন্য মানুষ এগু চাইলাইমু কামলা, হগুরে রাখিলাইমু। অ্যাডভান্স আমি দিতাম উতাম পারতাম না। আচ্ছা রে বা ভাই, কিছু গাইলেই লাও তুমি, বুঝছো না নি? আর আমার একটু সাহায্য করো রে বা। এক কাম করো, তুমি আইছো যখন দেরিতেও বালা, ও কাম কানান শেষ করিলাও। শেষ করি বিকালে তুমার হিসাব কিতাব করিয়া তুমি যুদি পাওনিও, তে তো আমি দিমু। আর আমি যুদি দেনাও থাকো আমার, এতে আমার এনো আর কামো আইও না। আজকুর আজির এখান করিলাও, আর আমি পাওনি দেউনিও আমি বাদ দিলাইমু। যাও, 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 যাও। হে? দুই দিন যায় না, বউ বেমার, ফুড়ি বেমার, ওটা খালি, হে? কাম এখানো লাগাইলে যুদি যে তারার বাজু ইয়ো শেষ অর না, অগু বেমার, হগু বেমার, ইতে কিন্তু অইন্য কুনু কামলা দেখমু, ইগুরে টুটেল আর কামো আনতাম না। আরে বাল্লা, গরিবর এগু ফুড়ি দিছলায়, ফুড়িগু বড় কষ্ট করদি। যাই দেখি, বাই। বেটা কাম খান সুয়ারিলাই। বাড়িত নাই গিয়া কিছু বেচিয়া মশাইখান দেওয়াও লাগবো। আইজ যাই আমি, বুঝছত নি? আমি সকালে কইছি তোরে, কাইল সকালে কত করি বুঝাইয়া কইছি, তোরে মই মশাখান করতে বাপর কলি গিয়াইতো। আইলো না। হেই, ইউঙ্গা অত ভিখারি দল কইতে ফকিরর ফকির অকল। এখন আমি যাইয়ার ও বারইয়া, আইয়া যুদি ঘরো যুদি মশা পাই না, তোর বাড়িত ফোন মারি ক তোর বাপরে মশা লইয়া আইতা। আইজকুর ভিতরে যুদি আই না, তে তুই যাইবি গি তোর বাড়িত। বুঝছত নি কিতা কইছি? আইজ তোর লাস্ট একবারে। আর কাইল সকাল পর্যন্ত কিন্তু ওয়ার্নিং দিলাইলাম। সকালে উঠিও, ঘুম থাকি উঠিও, ব্রেকফাস্ট করতাম মশা দিয়া, সুঙ্গার মুসা দিয়া। সুঙ্গার মুসা আনে তো তোরে সেদাইলিমু ঘরো দিয়া, বুঝছত নি? ইলা এক বেটি দরকার নাই। হ্যাঁ, মশা এখান দিতে পারি না। ফকিরর দল অকল, ফকিরর ফকির অকল, গুষ্টি কিলাই। তুমরা বুঝছো, চৌদ্দ গুষ্টি লত পয়দা খানদান, মরা দিতে আগুলি লিখে তুমরা অইলে ফকির, ভিখারির দল অকল। ও গেলাম আমি। ও তুমার দাদা বাড়িত ফোন মারি কইবার কইলিও। আর মশা আইজা জানিয়া নাইলে কিন্তু গাইছে, এটা খাইলিছো, কিন্তু গেলাম আমি। অত করি বুঝাইয়া কইলাম। দেখো না, মারতে মারতে আতে উতে বিষ অই গেছে। অইলে মশা তো আর আইন না। হাই রে, হাই রে, হাই রে, হাই রে। মেঘরর মাংস খারা অকল। জুতাখান আতো লইলাই। হেদিনকু 150 গু টেকা দি জুতাখান লইছি। আতো লইয়া আটো বালা। এখন আর তো কিছু আমার বুঝছি বাঁচার লাইন নাই। হ্যাঁ, অত করে। ওই খালা কিতা অইছে? আর কিতা অইতো, অত চিল্লাইরা মারি। কিতা লগে? ও তো মশাখান দিন না রে ভাই, বুঝছো তুমি, কইতে কইতে মশাখান দিছে না, অত পিটা ফিরিলাম, ওই তো কস্তা মার্ডার, উবা জুতা কস্তা লইলে, এক লাইন লইলে। ই অইছে, চলাইবো কি বুঝছো, 150 টেকা দিয়া খাইলকু লইছি। অত পিটা ফিরিছি বেডুকুতারে, কিন্তু কইলাম বাড়িত ফোন মারি ক, বাড়িত ফোন মারি ক, বেটা গেলি ইয়া না, তার বাপে মশা লইয়া আয় না। আইজ দেখো নি আগন মাইয়া দিন গিয়া এখন ফুস মাসে হামাই যার গিয়া বাদে মশা আর কুনদিন খাইতাম। হ্যাঁ, মেঘ পানি পড়ার বাদে কিতা মশা কিন্তু আমটা করতাম নি, বাড়ি ডিবাইতাম নি, বিরন কত গুদিয়া না কিতা। এ কইতো তুমি মশাখান দিন না বেটা। হুঙ্গা মাইলর বুড়ি কুনানোর, হুঙ্গা করা বেটি কুনানোর, ওখান তো কয় না বাড়িত। ওহো, বুঝছি। অত মশালে পাগল অইলে কিতা লগে? হে হুঙ্গা কালা ফাটার, কালা ফাটার পাগল অইতাম না নিবে। হে ইতা পূর্ব পুরুষ, পূর্ব আমল থাকি করা ফইর দেদা, করা লত পয়দা মরা, ওই ময় মুর্দি গান যতটুকু আমার খবর পাইছি, সারা মশা খাইয়া মরছইন বে। তে আমি কিতা মশা খাইতাম না নি? হে চিল্লাইতাম না, দিতে চিল্লাইবার কথা কইলে মশা লাগবো, যেহেতু মশা না থাকলে বেটি মার্ডার করমু। এতে কিন্তু কিখান একবার অবশ্যই আমি বেটি মার্ডার করতে কিন্তু বাধ্য আছি, কিন্তু আমার মশা খাইতে অইবো, বুঝছত নি? যেহেতু মশা যদি খাই না, তে আজকে ওয়ার্নিং দিয়েছি, বাড়িত গেলে দুই সেট দিমু, গর্দনা বাড়ি শেষ। অইলে আমার মার্ডার করমু, আমি থানাত যাইমু, ডাইলি ভাত খাইমু। আচ্ছা, সব বুঝছি আমি। তো ওখান তো পাওয়া দিলাস না। হ্যাঁ, দৌড়, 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 রুঙ্গা তুবলা খানোর। কাইল গেছে, কাইল রাইত রইছি, ওই দেখ, 150 টেকা দিয়া বাদে মাটি লাগি গেছি, ওই দেখ সাইন। এখন তো গোস অইতে অইবো, এইখানে 1-1.5 ঘন্টা মারি, এখান না, এখান বালি নালি না ছুটলে সুন্দর কমি দিব। এখানে তলে দেখাবো নয়, আরো 5 বছর যাইবো না নি কোনো। কোনদিন খাই লইছত নি? ও, কালকে লইছি। সইস না, সইস না। এখানে দেখ, চল দেখি না ফালি। দাগ যাইবো, দাগ যাইবো। আচ্ছা, হুন, ওটা মাত বাদ দে। আমার জুতা মুজা ইতা দেখা বাদ দে। তোর মশা আইছে নি? ওই, ওই, আমার মশা তো খাই লাইছে। হাছা করিন? ও। দেখ রাইনি, দেখ রাইনি, হে। ও, তোমার ও উন্দুর বাইচ্চা ওগুরে দিলাইছইন। এ যেগু মাটি কুদে মুখ দি ওগুরে দিলাইছইন। আল্লাহ, আল্লাহ, আমার মশা ইকালে আইতো না, কান থাকি বিয়া করলাম বে। এই ভিখারি, ভিখারি অকলে বুঝছো নি, আনো সড়কর ধারে দি তার পাইলে তো সেদ মারি দিমু কিন্তু আইজকু। ইয়াল্লা রে ভাই, তোর কুনদিন মশা আইছে? কাইল না নি? অয়, অয়, কাইল আইছে আমার মশা। তে চল, আমার বাড়িত গিয়া খাইলিবি, আয়। আয়, খাবাইমু ভাই, আয়। আয়। আচ্ছা, খিয়াল করিলিছ তো খাবাইলিছ। আরে বার পাগল অইস না, আয়। আচ্ছা, ঠিক আছে, অইবো নে, খাইলিমু। আয়, আর হুদ্দা মিঠাইয়া খাবাইমু তোরে মশা, আয়, যায়। দেখ, কিন্তু কুনু করি কি আবার ফতে কাটা কইস না বুলে, আমার না খাবাইছ তোর বাড়ি। আমার হউরে কাটা না বস্তা দি আনছো। কিতা খাইবে তুই? দেখিস, খালি মানষরে তো বেইজ্জত করিলা তুই, বুঝছস নি? আনতে রে বাড়ি মারি মাইলিমু। আয়, তোরে আর হুদ্দা মিঠাইয়া কুকুর দিলে মার, নলা বাড়ি মারমু। আয়, আয়। চাচা, কান্দি গেরা? না রে বাবা, ও তো কামো থাকি আইয়ার। কামো থাকি আইয়ার নি? ওই বা। আমি আর তুমার তো কই ভাই না। আফায় ফোন মারছইন। মারিয়া কান্দিতে দিছে, তানর জামাইয়ে মারডা। মশাও কান্দিতায়, আনার লিগে তানরে আনতায়। আয় রে বাবা, বাড়িত যাই। মশা ইখান দেওয়াও লাগবো। তুই গিয়া বেচিমু বাড়িত। আমার লগে, তুই নু খাইলে আমার লগে যাইবে গিয়া। আচ্ছা। আয়, আয়। ভাতিজা, আইজ 2 দিন অইয়া আনলো। আই বাড়িত মানুষটারে পাই না, হ্যাঁ? হ্যাঁ? পয়সাগুন আনলো, আর দিবার কুনু নামও নাই, নামও নাই। হ্যাঁ? তুই রাইত একবার আইস, আমি তো ধরাইত নাই। রাইত ধরা লাগবে। ও তো চাচা, কালো আনি বকি বকি আয় কি? তুই পাগল, পাগল কি বকি? ঠিক আছে, আয়। দেখছো নি, তার কত মজা করি দিছইন মাংস দি বানাইয়া, সুঙ্গা ফুঙ্গা, সারাটা বিরিয়ানি মারে মারে মজা। কিতা বেটা, তুই যা, কিতা খালি বকস? ও চাচা, তুমি তো আমি বকিলিয়ার। আমি কিতা লাগি বকিয়ার, আমি ভিতরর জ্বালায় জ্বলিয়া বুঝছো নি, আংরা আংরা অইয়া করে মুত পানি মানি গেছি, এর বাদে আমি বকিয়ার। ও এখান আগন মাস এখান দিন। হ্যাঁ, অত বড় এক আগন মাস দিন গেল, মাঝে ধান কাটি আবার দাওয়া সাওয়া সারাটা শেষ করি বেলাইছইন। আমার হউর দিক মশা খান দিন রে বাবা। ও আমি গেছলাম, আমার জসিমে ভাইয়া অন্তে তার বাড়ি দিছে। ও বান্টা মশা আইছে, ইতা বস্তা দিয়া নিছইন, সুঙ্গা বুঙ্গা একবার বিরিয়ানি মারইন, সারা মাছ মাংস আনি দিছইন। ও তো খাইয়া আর কি সুন্দর, কত মজা লাগলো খাইয়া আইছে। কিন্তু আমার হউর বাড়ি থাকি মশা খান আয় না। আইজ তো কয়েকটা দিন গেল গিয়া আমার বেটি কইয়া অত ফিটা ফিটি যে মাইর ধর করতে, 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 করতে। বেটিরে মারছো তো নি? এ, মার, কইছে সে দাইলি মই। বুঝাইছি না কিচ্ছু। ও মশার লাগি তুমি বেটিরে মার দেনি। আর আস্তা গাঁওত লমাই দিছো, আমার এ জয় কর, ও কুরুমালিয়ে কর। কালু আন্টি উছলি গেছে। কিতার লাগি? এখন হ্যাঁ, উছলিতাম না। মশার লাগি। হ্যাঁ। আইজ যেন আগন মাস গিয়া পুষ মাস যেন নামাই যাতে বাদে আমি বুড়ি নুকুদি কিতা করমু, তারা যেন কয়গু দিবা যেন গেয়ালি ফুটাই যায়, কিন্তু আমি কি বেমলা করমু? এই আমি দেশবাসীর কাছে বাটতেই বাবার একটা কত সম্মানী মানুষ আমি। ইতা মাতিস না, বাবা শরম। যাও, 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 ইতা মশা খাই না, যাও, যাও, যাও। ইগু কে গুছিন পাইলাম না। ইগু আমার বাতি যাও, আমার বাতি যাও। ও, ইগু বাঘা বড় অই গেছে না নি? ইতা কারণ বাইরে অন থাকইন না নি কিতা? ইতা যত থাকে চেন্নাই, চেন্নাই। চেন্নাই তাও না নি? চেন্নাই, চেন্নাই খালি বড় অইতা না? দুষ, দুষ ইতা খাই না। আচ্ছা, যাও, তুমি না যাও কি? ওই, বাতি যাও। যাও, যাও। আমি গেছিলাম ও কুরুমালির বাড়ি, তোরা পয়সা পাইতাম। আচ্ছা, ঠিক আছে, যাও, তে যাও কি? আসলে না, আসলে হুন না নি। শরম, শরম। শরম, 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 ওই। আল্লাহর, আল্লাহর, উঙ্গা দেখাই, উঙ্গা টেমা, টেমা। হে মশা আগে খায়। সময়র আগে তার বেটি বিটিয়ে লাশ করে। মশা খাইতো করি। আল্লাহর তিন তুবলার তিন বিটলা কানর, তো কি মাথা দিয়া আটের কোনো বাড়ি দিস না, মশা খাইতো, আবার খুব ইউকান জানে। হে আগে আগন মাস এবার আগে মশা খুঁজিলে। আর আমি এবার মাত্র শরম, শরম, উঙ্গা মাইলর মাইল, কুনা লঙ্গু, উবা টাকাই দূর, উবা টাকাই উঙ্গা, ফেদা উড়া, ফেদা উড়া, কাস্টার, কাস্টার গুনানোর। আমারে উপদেশ দিবা। টেমা, টেমা কানর, উঙ্গা ফেদা উড়া টেমা। আগালি অনো কায়দা করে। লার, লার, যা তো কল বুঝছো নি, অনো কত, ভাই। যাই হোক, আল্লাহ বাঁচাইছে, কোনো কি দেখছো না? আসসালামু আলাইকুম। কিতা রে, ভালা আছত নি? ওই, ভালা। ওই, আর আপনার ভালা ভালা আছইন তো সারা? আল্লাহর হুকুমে আছি ভালা। আচ্ছা, ঠিক আছে, আগন ভাইয়া দিন আইছো তো। ওই, পানি উনি দিছো নি বে? দিও, থোড়া চা চুটা দিও, দুধর চা বানাই দিও। কাম করতে গিয়া চা চলিয়ে। এই, এই, ইতা কিগে লই আইছে? ভাই সাহেব, আমরা লই আইছি। তুমি তাই লই আইছো নি? এ, কইছি ঘর হারাইতে, ও, ও, ঠিক, ঠিকও আছে, ঘর হারাইছে, না ভালা অইছে। অশান্তি লইয়া যাও কি? যাও কি অশান্তি লইয়া? ইতা মশা আনছো নি না আমারে আরো কিচ্ছু খাবাইলে? হ্যাঁ, কত বড় মান সম্মান ইজ্জতি বেটা আমি। হ্যাঁ, ই দেশবাসী এলাকার মাথা। আমি কালুয়ান্ডি গায়ে বিঘার উপরে দিয়া তুরা একবার গুটা ওয়ার্ল্ডর মাথা আমি। আর অশান করি তুমরা কিলা লইয়া আইলা, হ্যাঁ? ও যে, ওই, তুই কই দিকে গেলে বুড় দে। হ্যাঁ, ও দিয়া জুতা খুলে বুঝুন, তুতা তো আমার ফাড়াই ফেলে দিমু। ইদি মারিস না। অন্য ফের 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 করি। এর থাকি তো বেশ মশা আমি অন্য আমার জসিমর বাড়ি খাইয়া আইলাম। ইতা তুমি যত খানা চিতা তো আমার কলি বইলেও তো শেষ অই যাইবো ইচ্ছে। হ্যাঁ, আমি দুইজন মানুষরে আমি কিতা দি বুঝ দিমু। আস্তা গাঁওত না আমার খাবাইয়া দিন, ইতা পেট মোটা করতে অইছে। ওরা আমি কিতারে কিতা খাবাই? মশা খান লিয়ে দাও, কি বাইলি বাইলি, না গদা তুলে না, আমার তো বুঝুনি। হউর বউর হালা বালা না, সারা বাড়িয়ে সেফটা কলিমু। ও বাবা, আমার ওসিয়ত মা আনছি রে বাবা, তুমি আর গুসা করিও না। আর আনতে আনতে আমার হাসাও দেরি অই গেছে। এই, ইতা কিতা তোর ওসিয়ত ইতা? ওতা নি তোমার ওসিয়ত। আগন মাস দেখে দিতে করে, পুষ মাস আই গেছে। ওতা নি ওসিয়ত মালিক আইছে। তোমরা গো বা, তুমি মাথা গরম করিও না রে বা, বুঝছো না নি? আমি তো গরিব মানুষ, আর গরিব দেখিয়াও তোমারে আমি ফুড়িগু সমঝাইছি রে বাবা, বাইরে। ইখান তো ঠিক আছে, তুমি তো জানো আমার ফুয়া এও এক ফুড়িও, আর ফুয়াইন নাই রে বা, বুঝছো না নি? আর ফুড়িগু দিয়া তোমার ফুয়া বানাইছি। হুনো, বুঝছো না? ইতা হুনো, আমার কাছে নিলে একটা বাটিও না কইছি। মশা লইয়া বাগো, যাও গিয়া, আমি, ওই। হুনো বাবা, এ, তোর বাবার তুমি মাথা গরম করিও না। ও বাবা। আর নাইলে তোরে কিন্তু জ্বালাই ফালাই দিমু, কিন্তু আগুন লাগাইয়া তোরে শরীলো। হুন বাবা, পেট্রোল ফালাই দিমু। আচ্ছা, ইগু না, যাইন গি, যাইন গি। আপনারা মশা লইয়া যাউক্কা গি, যাউক্কা গি। যাইন না দেখি, যাইন আমার বাড়িত ঘরো। মশা খাইতাম নি আমি? বেঙ্গর মশা আমি লইয়া আনি মাঝ বিয়ালে। ঘরো দেখি, আমি যাই গিয়া। ও বাবা, এরে, হুনি যা ভাই, হুনা ভাই আও। ও বাবা, এরে, ও ভাই আও রে বা, মাথা গরম করি না ভাই। এ আল্লাহ, দম লাগো। কিতা? আরে বাবা, আরে বাবা, ও, ঠেলা মারি করে হারাই দিমু সারাটা। মশা লইয়া যাও, ভাই আও। ও ভাই আও, মশা যখন লইয়া যাও। মশালা করো, মশালাই। আস্তা বছরে দিতে দিতে বার চাপাইতে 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 অতখান মশা দিয়া আমার সাঙ্গ উঠি দিতে, মাথা ধরি দিতে চাইয়া। বাচ্চো কিন্তু যাও, আর এলে ওগু আজকে ঠেলা মারি ওরে তোমারও বাতি ফুটকি হয়ে দাঁড়াই দিলাম। কইলাম, দূর, যেছা থাক, সিলাইলে অসুবিধা নেই। এই, তুই বানাস কি? এই, দূর, দূর। হঠাৎ টেপ দিস না, উদর লাগে উলাই বুড় দিস না। উলি রুলি কোনো না, জায়গা তাক মাতিস না। আবার মাতিস না, কইছি, এবার কিন্তু দেখিস কিন্তু গোদা তোর ফিটিস কামো লাগাই দিমু। লাউ খাইলিমু, নিজেও খাইলিমু, অসুবিধা কিতা? এর বাড়িতে একত খাই দিছি। কথাই তো জানো আর একত গেল, কোনো ছিল। এই বাবা, আমি চিন খানো বে। ইয়ে মাইলে উড়ি খানো। ইয়া মাবুদ। এ রে, আইতামি করো। লাউ চিল্লাইছি, মেরে মাতিস না, চিল্লানি ভালা অইছে বুঝছনি, এখন টাইম রাখে কথা দিলাইবা। আর তুই দেখি বুঝছনি, টেপ দেওয়া দে। কাম করো, সে নিয়ে ইয়ে করো। নিয়ে তালো লো, বুঝছনি, খাইলিমু, দিও গে খাইলিমু যা। বাটিবার কাম নাই। কইছি তো মশা আইছে না, আমরা বুড়া দুড়া অই গেছি তো, আমরা 4-5 কেজি খেয়ে কার মশা দিত। তুই দিয়ে কাদি আনতে ওগুলো মারা। গুঁড়ো নিয়ে তালো লো। আমি তোরা পেশাব করি আই। যাবা ফুড়ি ভাই গেছলাম, ও সারিয়া যা, বেজতিয়া বেটায় খেতাইলো। আচ্ছা, লাভ নাই আর, জানি। চাচা, উবা আছইন রে বা? চিন পাইলাম না আপনারে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও, বাড়ি আমার খালিগঞ্জ। তে বুধহয় আইতে সময় কান্দি কান্দি আইতরা। না বা, ও অনো ফুড়িও বিয়া দিছলাম না নি। আর মশা লইয়া আইছলাম। কার বাড়ি? ও আমার খালু আন্টি যেন। ও চিন খালু। পাইছি, চিন পাইছি, চিন পাইছি। ও বেটা, ই বেটা তো বুঝলাম বড় ফুড়িগু দিতে সময় খুব ভালা উলা ফুয়া গুয়া আছিল। আর এখন আইয়া বড় বেইজ্জত অইলাম রে বাবা, আর মাতিয়া লাভ নাই। অত দূর থাকি আইলাম মশা লইয়া, আর যাতা বেইজ্জত করলো বেটায়। আর ই দুঃখে আর গরিবর ঘরো জন্ম নিছি রে বাবা, হয়তো দিতাম পারলাম একটু আগুয়ান, একটু লেট অই গেছে, গরিব মানুষ না নি বা। আচ্ছা, সব বুঝলাম। এখন যেন আপনে কান্দি কান্দি আইতরা, কিতার লগে, কারণ কিতা? আমি কই হুনো চাচা, আমরা ও তান বাড়ি মশা খান লইয়া আইছলাম, মশা খান তান অইছে না, কুটিমুটি অই গেছে মশা, ও আমরারে কুদাইয়া বার করি দিলাইছে। ও আমার চাচা আরি, তানর হউর। আচ্ছা রে বাবা, তে যাই গিয়া, বুঝাইয়া তো গরিবর বিচার নাই, বুঝছো না নি? কিওর বিচার নাই রে বা চাচা কও? তুমি তো কি জাত মাত মাতিলায়? আমার গাঁওত আইয়া বেইজ্জতি অইয়া যাইতায়, ইখান আমরার গাঁও না নি ইখান? আমিও তো হামসায়ার মানুষ না নি? কও চাইন আমার অখান। আমরার আস্তা মানে আমরার গাঁওত মুসব্বি চাচা আছইন, মুরব্বি, বুঝছো নি? সব মানুষর বিচার করইন তাইন। আও, আমার লগে। আও, চাই দেখি। আও, আমি বিচার যেলা পাইয়া যাও, অলা পাইয়া দিমু, আও। আচ্ছা, দেখি, আও, চাই, যাই, চাই। আও, বেটার বাড়িত যাই। ও মুসব্বি চাচা। ও মুসব্বি চাচা। এ আইলা। ও, তোমার চাচা কানো? তো ঘরো। তোরা কও চাইন গিয়া বাড়ি যাইতা, যাও চাইন। ও, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। চিনলাম না রে। ওয়ালাইকুম আসসালাম। ও যেন খালু আন্টি। হ্যাঁ। ও তান হউর। আচ্ছা। বুঝছো নি? ও আমি ভাই ফতে দিবারে যাইয়ার, যাইতাম আর ভাই তোরা বন্ধ যাইতাম, কামো। ও বেটায় দেখি কান্দি কান্দি আইতরা। মুই ক্রস অই গেছি, আমি ডাক্তার ডাক দি বেটারে খাড়া করছি। ওরা বলে, "চাচা, কিতা অইছে রে বা?" বলে, "ও ওলা ওলা ব্যাপার রে বা, মশা লইয়া আইছলাম, আমার ওলা বাড়িত বেইজ্জত করি বার করি দিছইন।" দুইজন মানষে কান্দিতরা। ও আমি কইলাম, আমার উঠে কইতরা, "গরিব মানুষ, গরিবর আর বিচার আছে না?" আমি বললাম, "না, না, দম লাগো। আমরার গাঁওত আইছো, তুমি বেইজ্জত অইয়া যাইতায় কিতার লগে, বিচার পাইয়া যাইবায়।" ও লইয়া আইছি। ও চাচা, হিদিন দেখছো নি, আপনাইন্তরে পাইছি না, কইতাম পারি না। আমার বাড়িত না মশা খাওয়াইছি, খাওয়াইয়া তারে বুঝাইছি, কইছি, "ইলা ইলা করিস না, তোর হউর গরিব, আমার হউর ধনী আছলা, গতিকে আমারে দিলাইছইন, তুই নুনা খাইয়া যা, আর বাড়িত গিয়া বেড়াছেড়া করিস না।" আইও আর বাড়িত বেড়াছেড়া করি দিছি। ওজন কও চাইন চাচা, আমরা গাঁওত যে কান্দি কান্দি যাইতরা, যাইতে সময় যেন আমরা সামনের গাঁওত পাইবা গিয়া মানুষ, আবার হক গাঁও দিয়া পাইবা মানুষ, যত গাঁওত পাইবা, তাহলে আমরা গাঁওর বদনাম না নি? কও চাইন বা চাচা, চাচা এখন বুঝছো নি, অখান তুমি দেখিয়া দেও, নাইলে আস্তা গাঁও বরবাদ। একটা মানষে দুষ করছে, পুরা গাঁওর বরবাদ অই যার। আপনার বাড়ি কোন জায়গা? ও দাদা, বাড়ি খালিগঞ্জ দাদা। হ্যাঁ? খালিগঞ্জ বাড়ি, খালিগঞ্জ। আচ্ছা, আচ্ছা। অইবো, বিচার পাইবে, বিচার পাইবে। ও দাদা, হ্যাঁ। বহুত দূর থাকি আইছি রে বাবা, ভাই। ও দাদা, আচ্ছা, আমারে খুদাও। আর আমার ফুড়িগু জুলুম করে নাই। আমার দেখে দেও রে বা। অইবো, চিন্তা করি না, চলো। বাতু যা, তুমি বাড়ি যা, আমি যা বাড়ি যা। বাড়িত দেখা রাখিস। আও, আমার লগে আও চাইন। হ্যাঁ? কত বড় কাণ্ড করছে, গাঁওর বদনাম, হ্যাঁ? গাঁওর বদনাম, আও, আও। মশা খাইতো। মশা খাইতো। ইটা কোনো, ইটা নয়া, ইটা সিস্টেম বানাইছে, মশা খাবা। মশা খাবা, ও। পাগল কি কি? ডাক দাও, চাচা, ডাক দাও। তুমি ডাক দে, তুমি ডাক দে, তুমি ডাক। ও, খালু আন্টি। খালু আন্টি বাড়িত নাই রে। ও, খালু আন্টি। হ্যাঁ? ডাকো হুনে না দেখি। ও, খালু আন্টি। ও দেখো, এই খাবলির বেলার ইবাই দেখি কে দাও দিলি আইছে বা। আর ওইদিকে আমার লগে হউরও দেখি। কুন মানে বেজাল লাগাইছে, আল্লাহ মাবুদে জানে। জি, আইয়ার, আইছি। কত সময় তুমি ডাকিয়ার তোমার বাড়িত আইয়া? আসসালামু আলাইকুম। চাচা, বও। বউক্কা আইয়া, বউক্কা আইয়া। বও, বও, দুইও মুরব্বি বও। বইন, বইন। বও। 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 আপনি বও, বও। আও, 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 বও। তুমার হউর মশা লইয়া আইলা, গরিব মানুষ, তাইন তো কাম কাজ করিয়া সব জোগাড় করতা, বেটার কুনু ফুয়াইন নাই। অউ এক ফুড়ি বেটায় তুমারে বিয়া দিছইন। আর অউ মশা লইয়া বেটা আইলা, আবার বাদে তুমি যেতা বেটারে বেইজ্জত করি দিলায়, ইতা বালা কাম করলায়, ইতা তো গাউর বদনাম। আমি হদিন তুমারে পাইলাম, পাইয়া কইলাম, মশা মশা ইতা খুজইন না। হে, ইতা যা যা অছে তুমি যাইন দিবা। তুমি এরারে তানে বুঝি বকিয়া সকিয়া একেবারে দিলাইলায়, ইতা কিতা? এক মাত মাতিলায় রে বা আমার মুসব্বির আলী চাচা। হে, অউ যেন কও চাইন, আগন মাস গিয়া, পুষ মাস গিয়া, এখন মাঘ মাস ইয়া যেন হামাইয়া এখন বারে, আর কিতা মাস এখন আইছে, হে? কও চাইন বা, অতা তার নিয়মর কাম করলা নি? চুপ, তোর মাস দি কিতা অইতো? মাস দি কিতা করতে তুই? হে, আগন মাস একটা দিন দেবাত বুঝো না নি? তারা তো মশা খান দিলা না, সময় মতো আনি দিলা না, আস্তা দশ মানষে আমার শরম দেইন, আমি কত মানষর মশা খাইছি, অখন হতারে মুখ বন্ধ দিতাম কিলা, হে? অখান বুঝতে পারছ না নি এরা? হে, আমি অখান কইরা কিতা, আমি ফইর দাদায় খাইছইন। আমার দাদায় খাইছইন, আমার বাপে খাইছইন, আমার লত মইদা খান্দার ময় মুর্দেগান যতুক আছলা, কবরবাসী যারা অই গেছইন, হেরাও তো খাইছইন, হে? আর আমি কেনে খাইতাম না? ইতা আমার একবার পূর্বপুরুষ থাকি ইতা ধরি আইছে। অখান সময় মতো আনিয়া দিতা পারলা না, মশা অখান আনিয়া, 2 টেকার মশা এখান। এ কিতা মাতস? কিতা মাতস? কিছু বুঝারে নি? কিছু বুঝারে নি তুই? বুঝতাম না কিতা লাগি? কালু আন্টি কিতা কুনু হুন্না বুঝা বুঝইন না কিতা? তাইন তো একবারে 1987 ইংরাজি থাকি হকলতা বুঝিয়া আইতরা। মশাখান আনলা তে তুরা বড় আনলে পারলা না নি? ইখান অত বলি ইয়াইছুন টিভি না করি। তে ইতা মশা অখন আমি কিতা করতাম ইখান দি? ইখান কিগে খাইতো? এখন এমন একটা অবস্থা আরম্ভ অইছে, বুঝছো নি জসিম, যে ফুড়িয়েগু কুনু খাতি আনলে ফুয়ার লাগি বিয়া দিয়া, আর বেয়াই অকল বই যাইন, বা যেগে বিয়া করি আনে, হে দামান, হে বউরে ফাটইয়া, দূরইয়া, ফাটইয়া, দূরে আনিতা, ফাটায় খাইতা। শরম নাই নি, শরম নাই নি, মানষর ইতা খাইতায়? ছি। ইতা হুনছো না নি, ইতা ওয়াজ নসিহতো, মানষে খালি অউ মশার বিরুদ্ধে কত ওয়াজ করতা, কত মাত মাতিতা, তে তো খালি যায় না নি? মশা খাওয়া বালা নায়, মশা খাওয়া বালা নায়। হে বেয়াইয়ে যুদি তুমার হউরে যুদি তান ওসিয়ত অনুযায়ী যত মশা খান দেইন, তুমি অখান দে আলহামদুলিল্লাহ করি লইতায়, শুকরিয়া আদায় করতায়। তুমার ওই বেটায় মশা লইয়া আইছইন, কষ্ট মষ্ট করি, খানো খালি গইছে বেটা আইছইন। তুমি বেটায় কুদাই বার কইতায়, হে? বেটা তুমার বেটার ফুড়ি দিছে, ফুড়ি দিছে, ফুড়ি। বেটা 18 বছর ফুড়ি ফালিছে। কাম কাজ করি কষ্ট ফালিছে, বেটার কুনু ফুয়াইন নাই। অউ ফুড়িও তুমার লগে দিছে, বেটার আশা ভরসা আছে যে আমার ফুয়াইন নাই, আমার দামান্দ আছে, অগি আমার একদিন চাইবো আমারে। আইজ তুমি অউ বেটারে কিতা করতায়? হে? অউ যেন হুনছাইন, যুদি মশা অখান দিতা না, তে কি তুমি কিতা করলে অনে? অউ যেন গদা দি কুদাইয়া বার করি দিলে হউররে। কত? আর যুদি আমি পাইতাম না, তে তো আস্তা গাঁওর বদনাম অইলো অনে। হুনো চাচা, হিদিনকু আমার কত অলা বকি বকি যার মশার লগে, মনে তার বাড়িত মনে বেটিরে মারিয়া উরিয়া গেছে বারইয়া। খুব গুসা করি যার। আমি পাইয়া আমার বাড়িত মশা আইছে, তারে নিয়া পেট ভরাইয়া খাবাইয়া দিছি। কইছি, "তোর যা মনে কয় তা খা।" বস্তা, বস্তা সামনে দিয়া আইছে, কইছি, "খা, কার্টুনর বস্তা বার করিয়া।" খাইছে। খাইয়া বারইয়া আইছে, আইয়া আবার বাড়িত হামলা করি দিছে। তুমি নাই তো অলা, তুমি নাই তো অলা। তুমার হউরে মশা লইয়া আইছে, না করলা না? বলে, চাচা, ইতা বার করছে কে চাচা মশা ইতা? মশা বার করছে কে কইয়ার? তুমিও তো অলা। তুমার হউরে মশা লইয়া আইছইন, কইলা না, "আব্বা, ইতা আনিও না, ইতা দেওয়া বালা নায়।" আর মশা কে বার করছে জানো নি? আগর যুগর মানুষ একটা আছলা, কুনু কাম কাজ নাই, ইতা মানষর। আস্তা খালি খেত করতা, আর অতটা ভাত খাইতা। বুঝছো নি? ইতা লবণ দি অত খাইতা ভাত। আর অউ মশা লইয়া যাইতা খালি। না, না, হুনো না। অত ভাত লবণ দি খাইতা। বুঝছো নি বা, বেয়াই? জি, জি। আপনে বেয়াই তো মনে করো, জি, গাঁও জি, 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 জি। এরা খেত গিরস্তি করতো, আর খেত শেষ অওয়ার বাদে কুনু কাম নাই তো, বইলো, বইয়া কইলো, "জিও খানো রে, জিও কয়টা বিরন চাউল কুটো, ফুড়িগুয়ে মশা খান লইয়া যাই।" অউ বিরনি মশা খান লইলা, আর টেনে টেনে গেলাই ফুড়ির বাড়ি। বলে, "ফুড়িগু দেখিয়া আইলাম, আর মশা খান লইয়া গেলাম গিয়া।" আর হউত থাকিয়া যে মশা যে সরা যেখান বার করছইন, আর অউত থাকি ধরিয়া বই রইছইন। ই বেটায় দিছে, তার ফুয়ায়, তার নাতিয়ে, তার ফন্দিয়ে দিয়া এমন অবস্থা করছইন আরি। ইগুন তোরে, এখন ইগুন কাক ধরিবো, মশা ইতা খাইতা। হে? আচ্ছা, মশা দেওয়া ইতা ফরজ না সুন্নত? হে? ইতা তো কিচ্ছু নায়। ফরজও নায়, সুন্নতও নায়। আগর অলা মানষে অগু সরে বার করিয়া গেছইন, বুঝছত নি বেটা? আর এখন অলা অবস্থা অইছে আরি, এরা করি বই রইন। যেগিয়ে ফুড়ি পাইলো, মনে অয় বিপদো পড়ি গেলো আরি। ফুড়ির বাপ মানে একটা বিপদি আরি। হে? যেতা মনে তা করতে। আইজ যদি তোর ঘরে ফুড়ি গয়, সেম যদি তোর দামান্দে অলা করে, তোর মনে কিতা কইবো? হ্যাঁ, মশা দিতা, দিতা। কিতা লাগি বিরন খেত করছইন। করার বাদে গত মানষে ইলা কইন না নি বলে, গতবার বিরন খেত করছলাম, ফুড়ি গিয়া খাইছে, ফুড়িগু নাই। অউ মশা খান নিয়া দিবা। কেউ ফালে ফালে খাইত নায়। দেখিও। দেখিস বেটা, তোর হউর বাড়ি থাকি দেখিস, তুই খালি বড়ইগু আনি দেইন। অউ কিরাতর লগু আনি দেইন। কাঠর লগু আনি দেইন। হায় রে হায়, আমার ফুড়িগু 18 বছর ধরছে, খাইছে। এ ফুড়িগু নাই নিয়া দেই। দিতরা করি এর লাগি ফরজ না। ফরজ না ইগু। ওসিয়ত অনুযায়ী দিতা। একবার দিতা নিলে কিছু নাই। ওসিয়ত অনুযায়ী তুমারে দিবা, তুমি সবর করি লিতায়। শুকরিয়া আদায় করতে আল্লাহর গেছে, আমার হউর বাড়ি থাকি আইছে। তুমি কুদাই দেরায়, মশা হুরু অইগেছে, হুরু অইগেছে। তুমি অত বেহায়া কিরে, প্রত্যেক বছর খাও, তুমি এক বছর নিয়া দিলায় না। হ্যাঁ? পুয়া বিয়া দিয়া আর বিয়া করি বইলা হউরর বাড়ি মশা খাইতা। তুমি জীবনে মশা লইয়া গেছলায় নি? নিয়মে তুমি হউররে খাওয়াইতায়। আমার নিয়ম মতো ইতা বার করতে কি গিয়ে? বুঝছো নি ভাই? জি অয়। আর গুসা করিও না, ইতা তো আমি কই। ইতা একটা সরর অইগেছে। আগর যুগর মানষে বার করি থইয়া গেছলা, আর ইগুন লাইন ধরি লইছে। আর আগে কইলাম মানে বড় বড় ওয়াজ নসিহত কত কওয়া পড়ে এই ব্যাপারে, মানষে সব বাদ দিতরা না। আর মেইন মাত অইছে গিয়া, অখান যে গিয়া মশাখান বার করছে, বুঝছো নি? অগে যদি অখান ওলা মশাখান বার করতো যে, দাম দেখান খাইলে, তাইন এখান নিয়া দিতা। হউর বাড়ি যাইতা। ও, তো কিন্তু না, আপনার বন্ধ কিলো নে। অয়, এখন তাইন কইলে, "বাবারে, ইনো খাইলে তো বিপদ।" হ্যাঁ? বিরিয়ানি খাইতা। তোমার তো নাই নি? হ্যাঁ? আর হউরে তুমি বেইজ্জত করতায়। বেটায়, আজ তো তোমার কিতা দিত? কিতা দিত তোমারে আর? 18 বছর হুড়ি ফালিয়া তোমারে দিলাইছে হিসাবে। হ্যাঁ? ইও কত বড় এক জ্বালা নি আমি গছি, যেখান আমি তো বুঝি আর। ওই জ্বালা অই গেছে না নি? কত বড় মহান এক করুণা বাইরে দেন, আমি করে তো আছেন। যাই রে কই আর, ইগুও একটু সিধা সাদা। দামান আমার খুব ভালা মানুষ, বুঝছো নি? আসলে বুঝ পাইছে না ইটা, বুঝ পাইছে নি? এ তো মনে করে সারায় মশা খাইতে, আমিও খাইতাম, বুঝছো নি? একটা বার তার অখন ভাবা উচিত আসলো যে আমার হউরর আছে কিতা, আমার হউরর উচিত কতখান, অখান বুঝতে আছিল না নি? জি, জি। আসলে বুঝছে না। আর কিছু মানষরে কইয়ার আমি, যেন যারাও অউ যে একদিন আইছে, মশার লাগিয়া জুলুম করতা মানষরে, দোয়াই দি কয়, "তুমি মশার লাগি জুলুম করিও না।" ইলা মানুষ আছইন, হে নিজে বিয়ালে খাইতো পারের না, আর তুমি তার হইয়া জুলুম করিও না। কিতালে জুলুম ডরে মানষে কিতা করে জানো নি? সুদে টেকা লইয়া আয়, রেশন কার্ড দিয়া টেকা লইয়া আয়, কষ্ট মষ্ট টেকা আনি মশা আনিয়া হউর বাড়ি দে। দয়া করিয়া ওলা মানষরে কইয়ার আমি আরি, যদি দেখো তোমার হউর বাড়ি ওসিয়ত কিছু দিবার মতো নাই, তে তুমি তো এক কাম করিও, হউর বাড়ি না করি দিলাইও যে আমার মশা দিও না ইবার, বা নানান একটা উজর দেখাইয়া বাদ দিলাইও। বুঝছো নি কথা? আর যদি রাক্ষস খাইবার খিয়াল থাকে, তে খাইও, আর এখান হউর বাড়ি না খাওয়াইও, অখান বেটাগিরি, আর অখান বাদ দেও বা। আবার তোর কাছে মাফ চা। ও চাচা, ও তো উপরেদি প্লেন যার। আমরার বাড়ির উপরেদি প্লেন যায়। মারমু ছাত্তি দিবার। বেটা মাফ চা, দেখছো নি? সিধা, সিধা, সিধা। আমার ভুল অই গেছে রে বা। আমারে মাফ করি দিলাও, আমি বুঝ পাইছি না, আমি নিজে জুলুম করিলিছি। আমারে আল্লাহর বাদে আর তুমি মাফ করো রে বা। আচ্ছা রে বাবা, আচ্ছা, আচ্ছা, ইতা কুনু কিচ্ছু নাই, যাও। তা আমার আর হুনো চাইন, অউ যে বেটা ফুরি ফুরি আত দিতে দিও, বেটা বেটি তো মারইন নি? আর মারতাম না, আর মারতাম না। বেটা তার ইলা আছে, বেটা তার ফুরি 18 ফালিছে, এক টুকি মারছে না, তুমি এই বেটা ফুরি মার দেয়, মশা খাইতা করি। আর মারতাম না রে বা, চাচা, আমার ভুল অইছে, আমি বুঝছি না, কিন্তু মাথা গরম আছলো, কিতা মাতি দিছি রে বা। ওরে বাবা, আমারও এগু ফুড়িতা, আর তোমারে ফুড়ি এগু দিয়া রে বা, আমি ফুয়া বানাইছি। বুঝছো না নি বাবা? মায়া করিও গুতারে। আচ্ছা, এই এ যাও। আর যাও। তো উঠলে করো, যাবা তো খাবাইয়া দিস। আরে বিয়াই, গুসা করি না, আচ্ছা, মনে করো, আচ্ছা। আপনার ফুয়া একটা কথা কইতে পারে। জি, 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 গুসা করি না, মনে করো বড় ভাই কথা কইছে, বুঝছেন নি? না, না, গুসা করবাই না, হ্যাঁ, বুঝছি না। যাও। নাই, না, গুসা কিছু না, আচ্ছা। যাও। ওটা বুঝবাইছো না, এখন আচ্ছা। যাও, যাও। আচ্ছা, ওই বাচ্চা লগরে দিয়া। বন্ধু অকল, আমি সারারে কইয়ার, আমার জুড়া দি কইয়ার, ইলা মশার কারণে কুনুখানো গিয়া ঘরো বেটিরে গিয়া কুনুখান গিয়া ইয়া মাইরধর করবায় না। আর ইলা সমাজো বর্তমানে ইলা বিভ্রান্ত লাগাই তো খালি মশা, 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 মশা কইয়া কইতে বেটি শেষ লাশ করিলেন মারিয়া। ইলা প্রায় ভাই বন্ধু অকল আছইন। দেখো ইলা মশা কইয়া গিয়া। আগে অখান দেখিও, তুমার নিজর আছে কিতা, তুমার হউর বাড়ি আছে কিতা, যে তুমার ওসিয়ত আছে নি তারা দিবার। তারা যদি সদায় যদি দেয়, তারা যদি মন থাকি যদি দেয়, তে আপনারা গ্রহণ করি লইও। এতে 1 টাকার মিঠাই বালা, চকলেট বালা, আর যদি দেইন তে লইও, আর জুলুম করি খাইয়া, ইটা খাওয়াটা উচিত না। আর দয়া করি আমার লাখান ইলা কেউ করবা না, ইটা অইলো গিয়া আমরা, ইটা একটা অইলো গিয়া আঞ্চলিক আমরা নাটক আর যেহেতু আমরা আপনারার দর্শকদের বুঝাই দাম করি, আসলে ইলা কিচ্ছু না, তো দেখরা। অইবো, আইলা বউত অই যেত। ওই মশার কারণে বিয়া শাদী মতো ভাঙ্গ অই যার। ও মশার কারণে বুঝছো, কয়েকদিন আগে অত একটা ঘটনা, বেটি কাটিলিছে। ইয়া আল্লাহ। ইস্তারি খাইতে করি, ইয়া আল্লাহ। ডাইরেক্ট কুরবানি দিছে। ইয়া আল্লাহ, এখন আমরা ঠিক অই যিতাম, সুজা মাত। আমরা এই মশা মাছা থাকি দূরেই থাকতাম। দেখবা। চলো, জি। চলো, আল্লাহ, আল্লাহ। আচ্ছা, যাই না, তুমি যাও, সালাম আলাইকুম। যাও, আর যাও। আমি আমার হালারে নিয়া বালা ডিসকে বানা মালা বানাই দেই, কয় গেছা। যাও, তার বিয়া যাও, কামো লাগবো। যাও, হরু আনো। আচ্ছা, যাও। হরু আনো, বাবা। যাও। খাইয়া দেই, ভাই, বুঝছো নি? যাও, আমরা যাই গিয়া। আমি তো মশা টানরে। ইয়া আল্লাহ, ওই আর বুঝানি বুঝছি। বুঝছি, বুঝছি, বুঝছি। আমি বেতলা করি। ও, বেতলা করি। ওটা বুঝাইছি, আসলে বুঝাইছি না। তোমরা বেটা মশা খাওয়া বাদ দাও, মশা খাওয়া বাদ দাও। আমি বাড়িত আসলাম না রে বা, কামো আসলাম, আমার হউরে নিয়া গেছইন গিয়া। তুমি উসলাই দিছো তো ঘুরি। না, না, আমি উসলাইতাম কিওর? আর যদি মশা বাড়িতে আমার খবর আছে। কইছি আর দিতা না। চলো।